ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกเถิงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพุทธองค์ผู้สูงส่ง ขอนอบน้อมยังพระสงฆ์สาวกของพระพุทธองค์ผู้ประเสริฐ อันรวมกองเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา มาจ๋นทุกวันนี้ โดยเกล้าของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกต๋น ทุกองค์ มา ณ โอกาสนี้ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามดึกตางสถานีวิทยุ คลื่นเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดทุ่งปะเก็ดไปส่งยังแม่ข่ายหลัก โดยก๋านลิงก์สัญญาณไปตี้วัดฝายหิน 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ เจ้าอาวาสวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเคารพ โยมป้อโยมแม่มาแล้วเด้อ มายามดึกดึกดื่นดื่น บางท่านก็คงจะนอนหลับ บางครั้ง บางท่านก็คงนอนฟัง บางท่านบางคนก็คงจะนั่งฟังอยู่ ตี้ได้เป๋นกู้เป๋นกีมกั๋น ในเวลายามค่ำคืน โยมป้อโยมแม่ วันนี้ ในเมื่อยามค่ำคืน ก็จะเล่าในเกี่ยวกับเรื่องแห่งกำว่า ปริศนาธรรม แห่งกำว่า ความประสบก๋ารณ์ของผู้คนเฮา ตี้เฮาหันกั๋นได้ จะเป๋นเรื่องเล่ากั๋นเป๋นส่วนใหญ่ในภาคต๋อนก๋างคืน เปื้อหื้อกล่อมโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น โยมป้อโยมแม่ บางสิ่งบางอย่างเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาเป๋นผู้มีความประมาทในชีวิต อาจจะทำหื้อหายนะนั้นเกิดขึ้นกับชีวิตตนตั๋วของเฮานั้นได้ ตลอดจ๋นเถิงก๋านเลี้ยงดูบุตรธิดาของผู้คนเฮา ถ้าเฮาเลี้ยงจ้าง แต่บ่จ้างเลี้ยง มันก็จะเป๋นภัยนั้นเกิดขึ้นในภายหลังเกิดขึ้น ศรัทธาญาติโยมตังหลาย มีเรื่องเล่าสองผัวเมีย ซึ่งได้เป๋นผู้มีแห่งกำว่า อยู่กิ๋นตวยกั๋นและสร้างฐานะ จ๋นมีความมั่งคั่ง เป๋นผู้มีอันจะกิ๋น ต๋ามนี่ก็เรียกว่าเศรษฐี ศรัทธาญาติโยมตังหลาย ซึ่งเป๋นเศรษฐีหนุ่ม อายุราวๆ ประมาณ 30 ป๋ายต้นๆ ฝ่ายป้อจายนั้นจื้อว่าศรัทธา ฝ่ายแม่ญิงนั้นจื้อว่าราตรี ศรัทธาญาติโยมตังหลาย ตังสองคนนี้ก็อยู่กิ๋นตวยกั๋น และก็แต่งก๋านแต่งงานกั๋นมาเป๋นระยะเวลาเป๋น 10 ปี๋ ก็คือแต่งงานหนุ่ม ศรัทธาญาติโยมตังหลาย ก็ด้วยความตี้ว่าเป๋นคนมีสตุ้งสตางค์อยู่มากมาย แต่ก็อย่างว่า คนตี้ทำก๋านทำงานเป๋นเศรษฐี บางครั้งบางคราวอาจจะบ่มี แหมเขาว่า บุตรธิดาบ่มี คันบ่มีใผตี้จะมาเกิด ด้วยความตี้ว่าเป๋นเศรษฐีก็โดยก๋านตี้ว่าอยากจะมีผู้สืบตระกูล คนอยากจะมีก็มียาก คนบ่อยากจะมีก็มีนักเนาะ ศรัทธาญาติโยม เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า อันนี้เป๋นสิ่งตี้ผู้คนเฮานั้น แต่ครอบครัวนี้ ทั้งป้อจายและผู้หญิงก็อยากจะมี แหมเขาว่า มีลูกมีเต้า ก็ได้บนบานศาลเก่า เปิ้นแนะนำรักษาศีลอย่างใดก็ทำกั๋นมาแล้ว ไปบนศาลเก่าตี้ไหนก็ต๋าม ก็ไปทำมาแล้ว ก็เป๋นสิ่งตี้จะหันได้ว่า ก็บ่มี เปิ้นฮ้องว่า ฝ่ายภรรยานั้นก็บ่ได้ตั้งครรภ์ พอวันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย โดยก๋านตี้ตางภรรยาและสามีนั้นก็เลิกล้ม ในก๋านตี้เฮาบ่ได้กึ๊ดเถิง บังเอิญ ฝ่ายภรรยานั้นก็มีลูกในต๋อนแก่ ก็ประมาณสัก 35 ศรัทธาญาติโยมตังหลาย เมื่อมีลูกแล้วเป๋นป้อจาย เมื่อเป๋นป้อจายแล้ว โดยความตี้ว่าป้อแม่นั้นอยากปรารถนาผู้สืบทอดตระกูลนั้นเกิดขึ้น ก็ได้คบประหงมหื้อลูกตี้เกิดมาใหม่ ก็เลยตั้งจื้อว่าบุญ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป ต๋อนแรกๆ นั้นก็ได้มีก๋านประคบประหงมนั้นเกิดขึ้น โดยก๋านป้อแม่นั้นเอาอกเอาใจ๋อยู่ตลอดเวลา พอเวลา 4 ขวบ 5 ขวบ ละอ่อนจื้อว่าบุญคนนี้ อยากจะได้อะหยัง ป้อแม่นั้นก็ซื้อหามาหื้อได้ทุกสิ่งทุกอย่าง บางครั้งบางคราวเป๋นสิ่งตี้จะหันแหมประก๋านนึ่งว่า เมื่อละอ่อนนั้นได้ใจ๋ โดยก๋านตี้บ่ได้อบรม บ่ได้สอนสั่ง ป้อแม่นั้นเอาอกเอาใจ๋อยู่ตลอดเวลาเกิดขึ้น เหมือนกับว่าทำอะหยังบ่ผิด แล้วละอ่อนคนจื้อว่าบุญนี้ก็ได้เกิดแห่งเขา เขาว่า วันเวลาผ่านไปก็มีก๋านเจริญเติบโตนั้นใหญ่เกิดขึ้น และก็มีเป๋นคนตี้มีความเกียจคร้าน บ่เอาก๋านเอางาน บ่ฮ่ำบ่เฮียนหนังสือหยังสักอย่าง และก็เป๋นคนตี้มีความเกเรนั้นเกิดขึ้น ความทวีคูณนั้นก็เพิ่มขึ้น โดยกิเลสตัณหา แต่บังเอิญก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อเขาเป๋นคนตี้บ่เอาอะหยังสักอย่าง และเป๋นคนตี้มีความเกียจคร้าน และเป๋นคนตี้บ่เรียนรู้ มันก็จะต้องหาเปื้อนหาฝูงในหมู่กลุ่มคนเดียวกั๋น ศรัทธาญาติโยมตังหลาย เกิดไปออกไปคบละอ่อนตี้เป๋นความเกเรเช่นเดียวกั๋น หรือว่าเป๋นคนพาล แล้วละอ่อนคนพาล พาลย่อมไปนำพาไปหาผิด ศรัทธาญาติโยมตังหลาย ก็มีละอ่อนนำเข้าไปสู่ในแห่งคำว่าวังวนแห่งก๋านยุกยาในก๋านพนันต่างๆ แล้วก็เจ้าของบ่อนได้หันว่าละอ่อนนี้เป๋นลูกเศรษฐี มีเงินมีทองอยู่มากมาย ก็เลยใจ๊เท่ห์กลอุบายต่างๆ และนายบุญนี้ก็อายุสัก 17-18 ก็ได้เกิดความหลงใหลในก๋านพนัน บางวันก็ได้ บางวันก็บ่ได้ เสียกั๋นเป๋นส่วนใหญ่ ได้น้อยๆ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เริ่มตี้จะมีแห่งคำว่า ดื่มสุราเมรัย และก็มีก๋านเล่นก๋านพนัน เสพยาอะหยังต่างๆ ญาติตางฝ่ายป้อนั้นก็ได้ตักเตือนยังป้อแม่ของละอ่อนนี้ก็คือ โยมศรัทธาและโยมราตรี ทั้งสองคนนี้ก็บอกว่าคงจะบ่เป๋นอะหยัง ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป มันก็เริ่มมีความทวีคูณนั้นเกิดขึ้น จากก๋านตี้ป้อแม่ก็หันว่าทรัพย์สินเงินทองตี้เฮาฮิหามา โดยก๋านตี้เฮาว่าเฮาจะบ่สามารถตี้จะมีคำว่าใจ๊วันหมดนั้นได้ เวลาลูกนั้นมาขอสตางค์ แม่นั้นก็หื้อ หื้ออยู่สม่ำเสมอ จะเอาสักเต้าใดก็มีหื้อ เมื่อใจ๊ไปใจ๊ไปมันก็เริ่มร่อยหรอ ศรัทธาญาติโยมตังหลาย ทีนี้ตางฝ่ายป้อนั้นก็หันว่า เงินทองของเฮานี่ร่อยหรอละแม่มัน โอ้ จะเยียะอย่างใดเนี่ย แล้วก็เป๋นสิ่งตี้จะแล้วว่าวันนี้ถ้าว่าลูกเฮามา เฮาจะมานั่งอู้นั่งจ๋ากั๋น เมื่อบุญนั้นบังเอิญเกิดแห่งคำว่าอารมณ์โกรธฉุนเฉียวในก๋านเสียก๋านพนันกลับบ้านมา ป้อนั้นก็ตั้งอกตั้งใจ๋ว่าจะอู้จะจ๋า แต่บุญนั้นกลับตะคอกป้อว่า อี่ป้อจะอู้อะหยัง อู้ อู้ทำไม เข้าใจ๋ อ้ายจะไปแล้ว ศรัทธาญาติโยมตังหลาย ก็เลยมีความกิ๋นแหนงน้อยใจ๋ และกึ๊ดเติงหาความตักเตือนของญาติปี้น้อง ว่าถ้าเฮาบ่ดัดนิสัยของละอ่อนลูกหลานของเฮาตั้งแต่น้อย ใหญ่มาเป๋นไม้แข็ง มันอาจจะดัดยาก ศรัทธาญาติโยมตังหลาย ซึ่งเหตุก๋ารณ์เป๋นเช่นนั้น เป๋นก็สิ่งตี้จะหันได้ว่าตกมาอยู่วันนึ่ง ตางฝ่ายป้อนั้นไปทำธุระ แล้วเกิดอุบัติเหตุ ได้รับถึงแห่งก๋านเสียชีวิตนั้นลงไป เหลือเพียงแค่แม่ ก็คือคุณโยมราตรี ศรัทธาญาติโยมตังหลาย โยมราตรีนี้ก็ยังมีทรัพย์สินสมบัติ มีบ้านหลังใหญ่ ยังมีผู้คนตี้ฮับใจ๊อยู่ และก็เป๋นสิ่งตี้จะหันได้ว่า ลูกนั้นก็เป๋นสิ่งตี้เมาก๋านพนันต่างๆ วันตี้ป้อต๋าย ลูกก็บ่หันหน้าหันต๋า หื้อคนไปสืบถามหาก็บ่ฮู้ว่าอยู่หนแห่งใด วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ประมาณแหม 2 ปี๋ต่อมา แหม 2 ปี๋ต่อมา แม่ราตรีนี้ ก็ได้หันว่าเงินทองนั้นก็ร่อยหรอ และก็มีคู่แข่งในก๋านก๊าก๋านขายนั้นเกิดขึ้น ก็เลยทยอยหื้อคนตี้ฮับใจ๊ในบ้านในจองนั้นออก เหลือก้าคนเฒ่าคนแก่ตี้อยู่กั๋นมาเมินมานาน ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป นายบุญนี้ก็มาขอเงินของแม่แหม แม่ก็บ่มีตี้จะหื้อ เขาอยากจะได้สตางค์ เขาก็จะต้องได้ แม่ก็เลยบ่จ้างเยียะอย่างใดก็ต้องขายบ้านหลังใหญ่ แล้วเอาเงินจากตี้ขายบ้านหลังใหญ่ส่วนนึ่งไปแป๋งยังบ้านหลังน้อยนั้นอยู่ ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูสังเกต ถ้าว่าลูกนก ถ้าเฮาบ่สอน บ่หัดมันบิน มันก็บ่สามารถตี้จะบินได้ ปีกบ่แข็ง และก็เป๋นสิ่งตี้จะหันได้ว่าละอ่อนนายบุญคนนี้เนี่ย เมื่อบ้านหลังน้อยแม่อยู่กับคนใจ๊ และต่อไปต่อมา ศรัทธาญาติโยมตังหลาย และทีนี้มาขอสตางค์แม่ บ่ได้ดั่งใจ๋ ก็บุบหอบุบเฮือน ด่าตะคอกไปต่างๆ นานา เป๋นมึงเป๋นกู ด่าแม่ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้หันได้ว่าอวิชชาปิดบังต๋า ความบ่ฮู้ว่าจะเป๋นอนันตริยกรรมในก๋านทำกับแม่ผู้บังเกิดเกล้า แม่นั้นแม่ราตรีก็ได้ยอมขายตี้นั้น และก็ไปอยู่กระต๊อบของเปิ้นฮ้องว่าบ้านมุงคาของบุคคลตี้ฮับใจ๊ พอตี้อยู่อาศัยกั๋นไป และก็ประกอบสัมมาอาชีพในก๋านขายผักขายไม้ต่างๆ นานา ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย เหตุก๋ารณ์บ่คาดคิดนั้นก็เกิดขึ้น ไฟก็ไหม้บ้าน ไฟไหม้บ้าน และบังเอิญวันนั้นแม่ราตรีไปขายผัก ไฟไหม้บ้าน คนตะโกนฮ้อง แล้วก็ได้ปิ๊กมาผ่อ เป๋นว่าไฟไหม้บ้าน คนเจ้าของบ้านนั้นต๋ายในก๋องไฟ ศรัทธาญาติโยมตังหลาย สุดท้ายแม่ก็มีความว้าเหว่ บ่มีตี้ปึ้ง ก็ได้ออกไปเพื่อตี้จะต๋ามหาลูกเพียงแค่คนเดียว จื้อว่านายบุญ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวก็ต้องอาศัยวัดในก๋านเลี้ยงชีพ ก็คืออาหารก๋านกิ๋นเหลือจากของพระสงฆ์ บางครั้งบางคราวแม่ชีนั้นก็เอาสิ่งของนั้นหื้อได้กิ๋นได้ใจ๊ได้จ่าย ศรัทธาญาติโยมตังหลาย ก็พอประทัง และก๋านมีก๋านนุ่งผ้านุ่งครัว ก็โดยความตี้มีความฮักลูก ลูกจะดีจะเลวอย่างใดก็คือลูก ลูกก็คือแก้วต๋าและดวงใจ๋ เป๋นสิ่งตี้บ่สามารถจะทอดทิ้งนั้นได้ แม่นั้นก็ใจ๊เวลาเดินเซาะหาลูกถามไถ่ แล้วก็ไปตกในวันตี้ 5 ศรัทธาญาติโยมตังหลาย ก็ได้ข้ามอำเภอไป ก็ได้ยินว่า มีป้อจายอยู่คนนึ่ง เป๋นลูกเศรษฐี บ่าเดี่ยวนี้มาเอาลูกเศรษฐีเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย แม่ญิงชราแก่ๆ นุ่งผ้าเสื้อเก่าๆ และมอมแมม ก็ไปยืนอยู่หน้าบ้าน บังเอิญนั้นก็มีแม่ญิงอยู่คนนึ่ง ก็ได้เอิ้นถามมา ยาย ยายมาหาใผ ยายนั้นก็ได้เพียงแค่ยิ้มว่า อ๋อ มาดูบ้านบ่ดาย มาผ่อนี่บ่ดาย แต่แม่ญิงคนนั้นก็ได้หันและมีความแห่งคำว่าเมตต๋า ด้วยความสงสาร ด้วยความเอ็นดู ยาย ยายเข้ามาตี้บ้านนี่ก่อน ยายนั้นก็ได้ติดต๋ามผู้หญิงนั้นไป ศรัทธาญาติโยมตังหลาย แล้วแม่ญิงคนนี้ก็หาน้ำหาท่า หาข้าวป๋าอาหารหื้อกับยายกิ๋นนี้ แล้วก็ได้อู้จ๋ากับยาย ยายอยู่ตี้ไหนมาอย่างใดพ่อง ถามสารทุกข์สุขดิบเกิดขึ้น บังเอิญนายบูรณ์ก็นุ่งชุดตี้มีแห่งคำว่า เปิ้นฮ้องว่าชุดแห่งความเรียบร้อย ชุดตี้พร้อมตี้จะไปทำก๋านทำงานอะหยังต่างๆ บังเอิญได้ยินได้เดินลงมา หันแล้ว หันแม่แล้ว ก็หันแล้วก็เป๋นสิ่งตี้จะหันได้ว่า ก็ตึงบ่ทักบ่ถาม บ่ถามไถ่อะหยังกับแม่หยังสักอย่าง บ่มีแห่งคำว่าไหว้หยังสักอย่าง ศรัทธาญาติโยมตังหลาย ผู้เป๋นแม่นั้นก็บ่ว่า บ่จ้างว่าอย่างใด ก็เลยน้ำต๋าตกในเกิดขึ้น ก็ได้เก็บอาก๋านและกิ๋นข้าวนั้น โดยก๋านตี้บ่ลืมบ่ลำ กิ๋นไปด้วยน้ำต๋าของตั๋วเองต่างๆ นานา สะอึกสะอื้น ศรัทธาญาติโยมตังหลาย แม่ญิงผู้เป๋นภรรยาของนายบุญ ก็ได้บอกว่า ยายอยู่นี่ก่อนเน่อ กำเดียวหนูจะไปซื้อเสื้อผ้าหื้อยายนั้นได้ใส่ของใหม่ๆ เสื้อยายนั้นขาดปุดกระลุ่งกระลิ่งไปแล้ว ศรัทธาญาติโยมตังหลาย ก็บังเอิญต๋อนนั้นนายบุญก็ได้อยู่กับแม่ ก็ได้ถามว่า อี่แม่ อี่แม่จะมาอยู่นี่โตยผมนี่บ่ได้เน่อ และก็ห้ามบอกว่าเป๋นแม่ของผม ศรัทธาญาติโยมตังหลาย ผมบ่มีแม่อย่างนี้ โอ้ ศรัทธาญาติโยมตังหลาย ยายราตรีนั้นได้ยินเสียงนั้นก็มีความชอกช้ำอยู่เกิดขึ้น แต่นายบุญนั้นบอกว่า เตียวจะเซาะหาตี้อยู่หื้อแม่ แล้วก็ถามว่า ตี้อยู่ของแม่นั้นอยู่ตี้ไหน ศรัทธาญาติโยมตังหลาย นายบุญนั้นก็ได้กำว่า แม่ตวยก้นหมา เดี๋ยวจะไปหื้อตี้อยู่ของแม่ ศรัทธาญาติโยมตังหลาย ทีนี้ก็เตียวเข้าป่าลัดเลาะไป ก็ด้วยก๋านตี้ว่า แม่นั้นก็ผู้มีความหวังว่า ลูกก็คงจะมีตี้อยู่หื้อดีๆ เกิดขึ้น ศรัทธาญาติโยมตังหลาย เป๋นว่านั้น เอาแม่ของตั๋วเองนั้นไปยืนอยู่ เตียวไปเถิงยืนอยู่ตี้หน้าผา ก็โดยก๋านตี้ว่ามีจิตใจ๋ บ่มีความละอาย บ่มีความเกรงกั๋วต่อบาปใดๆ ทั้งสิ้น ก็ได้หันว่าตี้อยู่ของแม่นี้มีความกว้างขวางมาก ก็ได้ยุหลังของแม่นั้นลง โดยบ่มีความสะทกสะท้านแห่งจิตใจ๋เลย ก็เลยได้เตียวหันหลังปิ๊กมาอยู่บ้านอยู่จอง บังเอิญภรรยาของตั๋วเองก็ได้ซื้อผ้าซื้อครัวนั้นเพื่อตี้จะมาหื้อยายราตรี ก็ได้ถามว่า เนี่ย สูเขาหันแม่ญิงคนแก่ๆ นี่มีไหนเสีย ศรัทธาญาติโยมตังหลาย นายบุญนั้นก็โดยก๋านตี้โดนก๋านคาดคั้นจากฝ่ายภรรยา คาดคั้นไปมาไปมาก็ยอมรับสภาพแห่งความจริงว่า นั้นตี้เธอป้อนข้าวนั้นคือแม่ของฉัน เอ้า แม่ของฉัน แล้วบ่าเดี่ยวนี้แม่ของตั๋วเก่ามีตี้ไหน ฉันฆ่าแม่ไปแล้ว โอ้ ศรัทธาญาติโยมตังหลาย ฝ่ายภรรยานั้นก็ตกอกตกใจ๋เกิดขึ้น ได้สวะสิ่งของนั้นพร่มลงไป โอ้ ขนาดแม่ของตั๋วเองยังฆ่าได้ลงคอ ต่อไปเฮานี่เป๋นใผ เขาก็ต้องคงฆ่าได้แน่นอน ก็เลยหื้อบุคคลผู้รับใจ๊ตะเพิดตะเพอไล่ออกไป ศรัทธาญาติโยมตังหลาย ออกจากบ้านจากจอง นายบุญนั้นเตียวไป ศรัทธาญาติโยมตังหลาย ฟ้าก็มืดครึ้มเหมือนตะวาวันศุน ฟ้าก็ฮ้องครึ้งคร่างครึ้งคร่าง ศรัทธาญาติโยมตังหลาย บังเอิญฟ้าผ่าดังเปรี้ยง ลงกระหม่อม ร่างนั้นสิกเป๋นสองร่างเกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นี้ก็คือ แห่งกำว่าคนเฮาทำอนันตริยกรรม โดยแห่งกำว่าอวิชชาแห่งความมืดบอด และก็เป๋นสิ่งตี้ผู้บ่มีแห่งกำว่าระลึกบุญคุณของป้อแม่ได้ ก๋านนี้ก็คือกรรมจะต๋าของบุคคลตี้มีอกตัญญูต่อป้อต่อแม่ เรื่องนี้ก็จบลงหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ต่อมาศรัทธาญาติโยมตังหลาย มาเรื่องแห่งกำว่า ธรรมะ เกร็ดธรรมะเล็กๆ น้อยๆ ในก๋านศึกษาของชีวิตของผู้คนเฮา เจ้าป้อเจ้าแม่เป๋นสิ่งตี้เฮาจะหันได้ว่า เป๋นสิ่งตี้ครูบาอาจ๋ารย์ได้อู้ และก็ตุ๊เจ้าก็ได้ฟัง และก็ได้กึ๊ดเอามาอู้หื้อกับโยมป้อโยมแม่ เพราะนั้นว่า คนชีวิตของผู้คนเฮาตี้มีอายุยืนยาวนั้นอยู่ได้ ก็ด้วยลมหายใจ๋ของเฮานั้นเอง ถ้าเฮาขาดธาตุลมไปเสียแล้ว เป๋นสิ่งตี้เฮาจะอยู่บ่ได้ โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่า ถ้าเฮาหายใจ๋เข้าด้านเดียว ก็บ่สามารถตี้จะอยู่ได้ เฮาจะหายใจ๋ออกอยู่ด้านเดียว ก็บ่สามารถตี้จะอยู่ได้ ฉะนั้นถือว่าเฮานั้นมีธาตุลมอยู่ ตี้เฮามีลมหายใจ๋ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไปแท้ตี้จริงแล้วเป๋นสิ่งตี้บุคคลเฮาจะหันกั๋นได้ว่า มีสิ่งตี้มาปิดบังแห่งความรู้สึก มาปิดบังแห่งกำว่าปัญญาของตนตั๋วของเฮา ด้วยความตี้เฮาบ่ฮู้สึกตั๋ว คนเฮาทุกวันนี้ โยมป้อโยมแม่ เฮาอยู่กับคนแก่ เฮาอยู่กับคนเจ็บ เฮาอยู่กับคนต๋าย ตลอดเวลา ทุกลมหายใจ๋ก็ว่าได้ โยมป้อโยมแม่เฮาก็ดูสังเกตว่า เฮาแก่ไปทุกวัน บางวันก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาก็มีความสึกหรอ มีความเจ็บ ความบ่สบาย ไปต๋ามทุกขณะต๋ามเวลานั้นเกิดขึ้น เป๋นสิ่งตี้บ่มีความแน่นอนแห่งชีวิต ศรัทธาญาติโยมตังหลาย ลมหายใจ๋แห่งสุดท้ายแห่งชีวิตเนี่ย โยมป้อโยมแม่ เฮาลองว่า ถ้าว่าแหมสัก 10 นาที 5 นาทีข้างหน้า เฮาจะหมดลมหายใจ๋ โยมป้อโยมแม่จะกึ๊ดเถิงอะหยังก่อน อันนี้เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า โยมป้อโยมแม่เขียนออกมาบ่ตัน กึ๊ดบ่ตัน ว่าเฮาจะกึ๊ดอะหยัง แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บางสิ่งบางอย่าง สิ่งใดตี้เฮาผูกพัน สิ่งนั้นมันก็จะเป๋นอุปนิสัย เป๋นจิตของใจ๋ของเฮานั้นเอง โยมป้อโยมแม่เฮาก็ลองมาดูสังเกต พิจารณา ตี้เปิ้นว่าลมหายใจ๋ แห่งกำว่าเฮือกสุดท้าย อันนี้ก็ครูบาอาจ๋ารย์ได้เอามาจากในพระไตรปิฎก เปิ้นฮ้องว่าจะมีแห่งกำว่ากำอารมณ์ กามารมณ์ กามารมณ์ กามารมณ์ก็คืออารมณ์ตี้เป๋นสิ่งตี้เฮาจะหันแห่งกำว่า เฮาได้กระทำอะหยังมาพ่อง เป๋นสิ่งตี้เฮาจะหันกั๋นได้ ต่อมาก็คือกามนิมิต ถ้าเฮาทำสิ่งดีๆ ในอารมณ์สุดท้าย ถ้าเฮาได้ยินกัลยาณมิตรผู้มีสติ ได้บอก ได้หื้อต้อมจิตใจ๋ของเฮานั้น เปิ้นก็ฮ้องว่า ถ้าเฮาได้ทำบุญกุศลมาดี เฮาก็อาจจะมีความกึ๊ดไปเถิงในตางด้านบุญกุศล เฮาก็จะไปภพภูมิตี้ดี แล้วสุดท้าย ศรัทธา เยือกสุดท้าย แห่งกำว่า คติภพ เป๋นสิ่งตี้เฮาจะหันได้ว่าตั๋วนี้เนี่ยเป๋นตั๋วอันตรายมากตี้สุด แต่ถ้าว่ามีผู้คนแวดล้อม ทำไมเปิ้นว่าห้ามไห้ เพราะว่าคนตี้ก่ำลังจะไป ถ้าเฮาไห้ มันก็จะมีแห่งกำว่า ความวิตกกังวล ความกั๋ว และความรำคาญ มันจะก่อหื้อเกิดแห่งกำว่า จิตของเขาดวงสุดท้ายจะไปสู่แห่งกำว่า ภพภูมิตี้บ่ค่อยดีก่อน นี่แหละศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า ฉะนั้นเนี่ย เป๋นสิ่งตี้ผู้คนเฮาก็ลองดูสังเกต เวลาตี้เฮาจะนอนแต่ละครั้ง โยมป้อโยมแม่ เฮาจะกึ๊ดในเรื่องสุดท้ายของวัน บางครั้งบางคราว ถ้าจิตเฮามีความเครียด มันก็จะกึ๊ดในเรื่องแห่งความเครียด ความโกรธ ในสุดท้ายก่อนตี้เฮาจะเข้านอน ฉะนั้นเนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่าครูบาอาจ๋ารย์แนะนำ หื้อเฮาควรทำสมาธินั้นก่อนนอน เพื่อ พื่อตี้จะได้เคลียร์สิ่งตี้มันหมักหมมแห่งจิตใจ๋ของเฮานั้นหื้อออกก่อน ชำระจิตใจ๋ของเฮาตี้บ่ดีนั้นออกก่อน หรือว่าเฮาไหว้พระก่อนนอน และก็แผ่เมตต๋า นั่งสมาธิแผ่เมตต๋า ก็เป๋นสิ่งตี้เฮานั้นควรจะทำกั๋น โยมป้อโยมแม่ นี่ก็เป๋นก่อหื้อเกิดแห่งกำว่า จิตแห่งความระลึกรู้ จิตแห่งกำว่ามีสติเกิดขึ้น มีปัญญานั้นเกิดขึ้น และเฮาจะบ่หลง บ่หลง บ่หลงต๋ายเนาะ โยมป้อโยมแม่ คนเฮาทุกคนเถิงจะเป๋นอย่างใดก็ต๋าม เถิงจะกั๋ว วิตกกังวลอย่างใดก็ต๋าม มันก็จะต้องเป๋นของคนเฮาทุกคน เพราะว่ามันเป๋นสัจธรรม ธรรมชาติบนโลกใบนี้เหมือนกั๋นทุกคน แม้กระทั่งต๋นตั๋วตุ๊เจ้าก็เช่นเดียวกั๋น โยมป้อโยมแม่เฮาก็ดูสังเกตอะหยัง มันตึงบ่มีแห่งกำว่าเตี้ยง ทุกสิ่งทุกอย่างบนโลกตุ๊กข์ ทุกสิ่งทุกอย่างบังคับบัญชานั้นมันบ่ได้ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าจิตเฮาผูกพันหมายเถิงอย่างใด ถ้าอย่างโยมป้อโยมแม่ตี้ฟังตุ๊เจ้าอยู่เนี่ย แป๋ว่าจิตเฮานั้นผูกพันกับอยู่กับธรรมะ จิตเฮานั้นผูกพันกับเสียงแห่งพระสงฆ์องค์ข้าเจ้าแต่ละรูปแต่ละต๋นแต่ละองค์ ตี้เฮานั้นมีจริตตรงกั๋นนั่นเอง หมายเถิงกำว่าเฮาฟังแล้ว ก็ดูมีแห่งกำว่าความบ่เบื่อ ความบ่เบื่อหน่าย นั้นก็เป๋นสิ่งตี้เฮาจะได้ฮับฟังกั๋น บางครั้งบางคราวเฮาได้ยินเสียงคนใดคนนึ่งตี้จิตใจ๋เฮาปรุงแต่งแล้วมันบ่ค่อยชอบ เฮาได้ยินเสียงมาตั้งแต่ไก๋ เฮาก็ตึงอยากจะเตียวหนี ศรัทธาญาติโยมตังหลาย แต่ถ้าว่ามีเสียงใผตี้เสียงไพเราะอ่อนนุ่ม เถิงอย่างใดก็ต๋าม อู้แล้วมันก็บ่เบื่อ อู้แล้วมันก็บ่ก้าย จะเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า อย่างกับเฮาฟังธรรมะ จิตใจ๋ของเฮานั้นก็ผูกพันและก็มีความนอบน้อมไปเถิงในพระรัตนตรัยนั้นเกิดขึ้น เอาละโยมป้อโยมแม่ วันนี้ก็คงจะไว้เพียงเต้าอี้เนาะ วันพูกเมื่อแลงเฮาก็มาปะกั๋นใหม่ โทรเข้ามาเด้อ 0631639950 0631639950 โทรเข้ามาได้เนาะ 0631639950 เจริญพรแม่บัวบุญ ฮัลโหลแม่ เดี๋ยวเด้อแม่เด้อ ฮัลโหล เป๋นจาใดนั่น เออ นั่น ได้ละ ฮัลโหล ฮัลโหลแม่ โอ้ บ่ใจ้ว่าบ่ได้ยิน หึ เอาเป๋นหยังบ่ อ่ะ โทรมาใหม่แม่ เจริญพร เดี๋ยวเด้อ ถอดก่อน ถอดก่อน เจริญพรแม่ เจ้า แม่ว่าเป๋นอะหยังจี๊ดจี๊ดจี๊ดเนาะ โอ้ ปลั๊กแจ็คมันแห้งบ่ดี อันนี้อู้ตังนอกเนี่ย อ๋อ นั่นน่ะ แม่ก็ว่า โอ้ หังแม่เสีย ก็ว่าหังลูกตู้เสียนี่เนาะ แจ็คของเครื่องเสียง ได้ยินสองกำกั๋นเนี่ย แจ๊ะแจ๊ะ วันนี้เมาใส่กระดุมเสื้อเพลินเลย นอนบ่หลับ ก่ำลังเข้ามา โอ้ บุญเทศน์วันนี้เนาะ อ๋อ ดีเนาะ ถ้าเป๋นแม่ แม่ก็ไท้บ่เอาอะ ขนาดแม่ยังฆ่าเนาะ เออ แล้วเฮาจะเหลืออะหยังวะ อ้อ นั่นน่ะกะแม่ เออ วันนี้กิ๋นข้าวเจ้านอนบ่หลับว่ะ ถ้ากิ๋นข้าวนึ่งนี่หลับเลย ใส่ฟังต้านบวรวิทย์ตะกี้น่ะ โอ้ แม่ผ่อปะ 10 โมงแล้วลูนี่เนาะ ก่ำลังเข้ามาฟังเนี่ย เออ จ้ะ ต่อเลย เดี๋ยวก็ว่าอีกนะ จ้ะ จ้ะ เดี๋ยวกะ กันเดี๋ยวมันก็หลับ ก๋ำลังใจ๋หื้อเน่อ วันพูก วันพูกอู้กั๋นน่ะ ใหม่เนาะ เจ้า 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 แม่ เจ้า สาธุเจ้า เจ้า ใผจะโทรมาคืน แม่นวล ยอดคำปัน ใผจะโทรมาก็โทรมาได้เด้อ เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่ เจ้า ฟังอยู่ ฟังอยู่เนาะ เจ้า มันมีเป๋นความจริงตวยนะ อย่างข้าอู้มานี่นะ เจ้า มีก่ะ มี มีเจ้า แต่ว่าก็มีเหมือนกั๋นนะ อย่างอี้นะ เจ้า ว่าเอาแม่นะ แม่ก็หันอยู่ทุกวันนี้ แต่เปิ้นก็เสียไปละ เจ้า ตี้เป๋น เดี๋ยวนี้ เดี๋ยวนี้เปิ้น ตั๋วของเปิ้นก็อยู่คนเดียว เมียก็ต๋ายละเนี่ย เจ้า เออ ต๋ามวัฏจักรเนาะ เจ้า เจ้า เป๋นกรรมนะเนาะ กรรม เจ้า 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 แม่นละ แม่ ตะอี้ละแม่เนาะ เจ้า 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 บุญรักษาเจ้า อ้าว ใผจะโทรมาแหม โทรมาได้เด้อ 063-163-9950 ปี้น้องลำปาง เจริญพรแม่คำนวณ เจ้า กราบไหว้สาเจ้า เจ้าแม่ เจ้า ฟังอยู่เจ้า เจ้า ดีแล้ว เป๋นจะไดพ่องวันนี้ฟังแล้ว เจ้า ก็จั่งว่ากั๋นเนาะ แล้ว อย่างว่า อย่างว่าจะได ก็มันจะได้ อย่างตุ๊ว่าน่ะกะ เนาะ เอาตุ๊ว่าแล้ว เจ้า ตุ๊บอกว่าเอาเสาวิหารก็เอาเสาวิหารนะเด้อ เจ้า เจ้า รักษาเลย เจ้า เจ้า ใผจะโทรมาแหมเด้อ ตุ๊ลุงปราโมทย์อยู่ก่อฮะ 063-163-9950 063-163-9950 เจริญพร เดี๋ยวเด้อแม่วลีเด้อ ขอ เจริญพร ฮัลโหลแม่ เดี๋ยวเด้อ เอาละ จ้า ยังไงแม่ เสียงจิ๊กๆ จักๆ เนี่ย เออ แจ๊กแม่ เดี๋ยววันพูกก็แป๋งเด้อ วันนี้แป๋งบ่ตันละ เจ้า สวัสดีค่ะอาจารย์ เป็นกำลังใจให้นะจ๊ะ จ้า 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 อนุโมทนาบุญนะ ง่วงแล้ว ขอนอนก่อนนะจ๊ะ จ้า นอนหลับ นอนหลับฝันดี เออ จ้า พรุ่งนี้ค่อยโทรใหม่นะจ๊ะ จ้า จ้า นอนหลับฝันดีเนอะ จ้า บุญรักษา 063-163-9950 เจริญพรแม่ศรีพันธ์ เอา ไหว้สาเจ้า เจ้าแม่ โอ๊ย ตะกี้แม่ไปกดเบอร์อันของท่านบวรวิทย์ ก็ยังบ่ฮับสายสักเตื้ออีกเนาะ เออ เป๋นว่าไปกดอันผิดเบอร์ ธรรมดากะ ก็เดี๋ยวท่านบวรอยู่ว่า เออ ให้แม่มันโทรมาหยังไงอะ จ้ะ อัน แม่เซาะหาอันนี้ เบอร์โทรศัพท์แม่ตกน้ำ จ้ะ แล้วดีละ หือ บ่ดี อยู่ในถังข้าวสารหั้น เอาไปหื้อร้านมันดูละ ร้านมันบอกว่า อ๋อ จ้ะ จ้ะ ร้านบอกว่าหน้าอะหยัง ถ้าซ่อมก็แปงเนี่ย เออ ซื้อใหม่เต๊อะ ว่า เออ อันแม่ก็รอปัจจัยมันกลับมาก่อนเน่อ เนาะ ปัจจัยมันไปแอ่วมันบ่มาเตื้อ อัน จ้ะ จ้ะ พอดีมันมีเครื่องน้อยอยู่ แม่ก็เลยใจ๊เครื่องน้อยแล้วก็รอฟังเบอร์โทรเอาอย่างกะค่ะ จ้ะ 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 แม่นละ เป๋นหยังแม่ ต๋ามธรรมดา พระอาจารย์สบายดีเนาะ สบายดี สบายดีแม่ เป๋นหยังเนาะ ยังเป๋นตุ๊หลวง จ้ะ ปากเกร็ดอยู่เนาะค่ะ เจ้า แม่นละแม่ บุญรักษาเด้อแม่เด้อ เจ้า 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 063-163-9950 063-163-9950 ฮัลโหล ป้อหนาน ครับ ขอกราบไหว้สา เจ้า โอ้ ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า เจ้า วันนี้สบายดีเนาะ อากาศก็เย็นดีเนาะท่านเจ้าเนาะ เมื่อคืนน่ะ เจ้า แม่น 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 ครับ แต่แม่วันก็ฮ้อน ใก้จะเถิงปี๋ใหม่แล้วท่านพระคุณเจ้า แม่นละ เข้าเดือน 7 แล้วดูเนาะ ครับ เดือน 6 ดับแล้ว เดือน 7 ออกมาละ แม่นละ ปี๋เดียวก็โว้ยเนาะท่านเจ้าเนาะ ป๊อปแป๊บ ป๊อปแป๊บ เออ น่ะ เฮาก็แก่ไปกู้วันกู้วันดา ครับ หมดไปเป๋นวัน บ่เมินป้อหนานสายัณก็เป๋นป้ออุ๊ยหนานแล้วเนาะ เป๋นจั้นเมินแล้วครับ ลูกของน้องป้อปุ๊ก จะได้เป๋นหม่อนอยู่นะท่านพระคุณเจ้า ลูกของน้องอะเป๋นหลานเนาะ หลานเดี๋ยวมันได้ 17 ละ เออ แต่น่าหันเลนอยู่เนี่ย มันเปลี่ยนไปเป๋นรุ่นเนาะท่านเจ้าเนาะ แต่ก่อนเฮาก็ว่า เออ เฮายังหนุ่มยังน้อย โอ้ เผลอป๊อปแป๊บแป๊บคนรุ่นเก่าต๋ายเสี้ยงไปหมด ป้อหนานโทรมาอู้นี่ก็ดี เฮา ป้อหนานว่าทำไมผู้สูงอายุเถิงมีแหมเขาว่าเป๋นโรคซึมเศร้า โอ้ ท่านพระคุณเจ้า คือคนเฒ่าเนี่ยมันเปิ้นบ่ได้ก๋ำลังใจ๋ท่านพระคุณเจ้า คือเปิ้นอยู่คนเดียวมันเงียบเหงา ดีนะตี้มันว่ายังมีธรรมะ ถ้าเปิ้นสามารถตี้เปิดฟังแล้ว ถ้าคนเฒ่าผู้สูงอายุตี้ทันสมัยนะ ยังเปิดมือถือได้ ฟังวิทยุอย่างได้ อันนี้ก็ดี แต่ถ้าอยู่เฉยๆ ท่านพระคุณเจ้า คือลูกหลานบ่อยู่ตวยอะครับ ไปทำก๋านทำงานหมด เปิ้นเลยอยู่คนเดียวเลยเป๋นกำกึ๊ดครับ เศร้า มันบ่ได้ก๋ำลังใจ๋ บ่ได้ตั๊กได้อู้ใผท่านเจ้า อันนี้ในแง่ของความคิดของตุ๊เจ้าเด้อ ครับ ตุ๊เจ้าว่าเปื้อนฝูงเขาปิ๊กบ้านไปเสียแล้วเนี่ย มันบ่มีกู้อู้ตี้ถูกหูถูกคอกั๋น มันต่างวัยกั๋น มันรุ่นราวคราวเดียวบ่ค่อยมีนะท่านเจ้าเนาะ เออ แม่นละกะ อ๋อ จะไปมาหาสู่กั๋นก็บ่ได้ละเนี่ย ไปมายากอย่างเงี้ยเป๋นต้นเนาะ แต่ก่อน ครับ เมื่อมันเตียวหากั๋นได้นี่ มักหลายบ้านหลายจองนี่ ปอเตียวกั๋นได้ก็ยังสามารถตี้จะไปอู้กั๋นได้อยู่ ครับ ท่านเจ้าอู้นี่ถูกนะ อย่างบ่าเดี่ยวนะ ท่านเจ้าอู้เถิงอย่างวัดผม มันอยู่ก๋างหมู่บ้านจริง แต่ถนนมันตัดผ่าน ซุปเปอร์ก็ตัด เลียบรางรถไฟก็ตัด วัดอยู่ก๋างถนน คนเฒ่ามาบ่ได้ คือถ้าจะมาวัด มาวัดมาวา มาฟังน้ำฟัง ต้องหื้อลูกหื้อหลานมาส่ง คือเดินมาเหมือนแต่ก่อนบ่ได้ละ รถมันนัก หูต๋าก็บ่โวย มันก็เลยทำหื้อซึมเศร้าอย่างท่านเจ้าว่าเนี่ย บ่ได้คบสมาคม บ่ได้อู้ได้จ๋าอย่างนี้ท่านเจ้า แม่น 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 ได้รอหื้อลูกหื้อหลานมาส่ง เขาก็ไปเยียะก๋านเยียะงาน เขาก็บ่มีเวลาเนาะท่านเจ้าเนาะ ก็นั่นกะ วัยเดียวก็ไปกั๋นหมดแล้ว โอ้ย ยังบ่มาแอ่วหาอี่ป้ออี่แม่ ป้อมีลูกเป๋นหกเป๋นเจ็ดปู้นน่ะ ตึงบ่มาแอ่ว เฮาก็ เอา เขาก็เซาะทำมาหากิ๋น สมัยแม่เขาเนาะ เป๋นหนุ่มๆ แม่มีเวลาหื้อป้อหื้อแม่ก็ เออ นั่นก็บ่เถียงละ มันก็เป๋น มันเป๋นไปต๋ามอั้นนะท่านเจ้า เออ ต๋ามวัฏจักรมันนะ เมื่อหนุ่มๆ ก็ทำก๋านทำงาน มันบ่ค่ำก็ตึงบ่ได้เข้าบ้าน แม่นน่ะ เหมือนมันสับเปลี่ยนกั๋นไปอย่างนั้นนะท่านเจ้า เออ เออ ธรรมชาติเนาะ ธรรมชาติ เนี่ยครับ มันเป๋นธรรมชาติของมันไปหั้นละ เจ้า ผมรักษาเด้อป้อหนาน ครับ ไหว้สาท่านเจ้าด้วยความเคารพยิ่งครับ ไหว้สาครับ เจ้า สวัสดีเจ้า อ้าว ใผจะโทรมาแหมหากั๋น เดี๋ยวตุ๊เจ้าจะนำไหว้พระ สวดมนต์แผ่เมตต๋า ก่อนจะหลับจะนอนกั๋นเด้อ 0631639950 บ่มีใผแล้วเนาะ เอาละ เอาไว้ โอ้ มีอยู่ มีอยู่ เจริญพร ครับ โอ้ ไหว้สาครับ หลวงพ่อกิต เจ้า โอ้ คิดถึงโยมแม่ผมทุกวันนี้ อ๋อ จ้ะ อยู่กันห่างๆ เขาไปอยู่กับพี่น้องสาวคนเล็กเขาอะ เขามีผู้หญิงสามคน อ๋อ ผู้หญิงก็มีลูกผู้หญิงสามคน จ้ะ โยมแม่เล็กคนโต คนโต อ๋อ เออ มีปมด้อยชีวิตแกไง หลวงพ่อเขาก็เจ้าชู้ หลวงพ่อเจ้าชู้ไหม ฟังดูมันก็ดีนะ อาจารย์อะไรนะ เมื่อกี้เนี่ย ใครนะ คนจื้อบุญ โยมอะไรนะ ค คนจื้อบุญนั่นกะ หนาน หนานเลิศ หนานอะไรนะ ป้อหนานสายัณห์ เออ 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 โอ้ นั่นแกเก่งนะเนี่ย เป็นไงนะ แกลึกนะ ตุ๊เจ้าหลวงเก่าอย่าง ผ่านมาเยอะในชีวิตแกเนาะ ประสบการณ์เยอะแยะ ผมเป็นคนทุกวันนี้คิดถึงโยมแม่เนี่ย จ้า เราลำบากอะ เรานึกถึงแก โอ้ย เรา เขาลำบากยิ่งกว่าเราอีก จ้ะ โยมแม่ลำบากกว่านี้นะ ใช่ ใช่ สมัยก่อนนี่มันกินง่ายอยู่ง่ายนะอาจารย์เนาะ เออ แบบโยมแม่แกกินนะ สมัยก่อนนี่ก็พริกอะ พริกเม็ดนะอาจารย์ เด็ดเป็นท่อนนะ จ้ะ เห็นผมจำได้ตอนเด็กๆอะ แล้วกินกะปิอะ จ้ะ กะปิยังไม่ได้ทำอะไรเลย กะปิสดๆเลยเนาะ กะปิทางบ้านผมนี่ก็เป็นกะปิของ ไม่ต้องว่าอะไรละ หลวงพ่อ ฮะ ไม่ต้องว่าอะไร แม้สุนัขยังมีการพัฒนาเลย เอา เมื่อก่อนเนี่ยเอาข้าวเปล่าโยนให้มันงับไปหรอ นิ่มเลย ตอนนี้เอาข้าวเปล่าโยนให้มันสิ มันเฉยอะ ครับ จ้ะ จ้า บุญรักษาเด้อ ครับ สวัสดีครับ เอาละ โยมป้อโยมแม่ เฮามาไหว้พระก่อนนอนกั๋นก่อนเนาะ ต่อไป คืนต่อไป ตุ๊เจ้าก็จะนำไหว้พระก่อนนอนเด้อ โอ้ ใผมาเนี่ย บุญยุ่นๆ มาละ เจริญพร นมัสการเจ้า นี่แม่ดาราหนองแฝกเนอะ เออ จ้ะ แม่ดารา เรื่องผี สุขสบาย เมื่อคืนมาบัดเทิงได้ฟังเทศน์สักกอบ เออ ได้ยินเสียงแปลกๆ ตอนพูด เจ้า แปลกๆ เจ้า ว่าตั้งนอนปฏิทินมาใส่แว่นหนองแฝก เจ้า แม่มาเนอะ ขอโทษนะเจ้า เจ้า บุญรักษา บุญรักษา เอาละ มาไหว้พระพร้อมกั๋นเด้อ โยมป้อโยมแม่ท่านผู้ฟัง โอ้ มีหลายเนาะ มีหลายสายจ้ะ เจริญพร เจริญพร เจ้า แม่พรกั๋นเนี่ย เจ้า เจ้า กั๋นเดี๋ยวไหว้พระตวยกั๋นแล้วแม่พรเด้อ เจ้า เจ้า เอาไหว้พระพร้อมกั๋นเด้อ ระลึกถึง โอ้ แม่ตี๋หมู่โมงกะ อ่ะ อู้ เปิ้นได้อู้กำ เจริญพร ไหว้สาเจ้า เจ้าแม่ จารย์ เจ้า โอ้ เมินแล้วบ่ได้ฟังเสียงท่านเนาะ โอ้ แต๊กะ สบายดีก่อเจ้า โอ้ สบายแม่ สบายดี หมอมานัดแล้วกะ นัดกะแม่ ขาดหมอบ่ได้นะ แต่กับพระเปิ้นนั้นนัดก็ไปหั้นเน่อ เจ้า อยู่ใก้หมอนี่อายุยืนนะเขาว่านะ เจ้า เจ๊กะ เจ้า แม่ก็เหมือนกั๋นเน่อ แปลว่ายาความดันนี่แหละ เจ้า ดีละแม่ โปรดรักษาเด้อแม่เด้อ เจ้า เดี๋ยวไหว้พระพร้อมกั๋นเนาะ เจ้า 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 เอาไหว้พระก่อนนอนพร้อมกั๋นเด้อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆะ มันจะเนี่ยเนาะ คือไปนะ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ หันทะมะยังพุทธัสสะ ปุพพะนะมะกะรังกะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต่อไปเป๋นก๋านระลึกเถิงคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์เน่อ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตสา วา พุทเธ กุกกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิกัณหันตุ อัจจยันตัง กาลันตะเร สาวะริตุง วะ พุทเธ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสา วา ธัมเม กุกกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิกัณหันตุ อัจจยันตัง กาลันตะเร สาวะริตุง วะ ธัมเม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิกัณหันตุ อัจจยันตัง กาลันตะเร สาวะริตุง วะ สังเฆ ต่อไปแผ่เมตต๋าเด้อ ว่าตวยตุ๊เจ้า ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดา ครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน ทั้งคนเคยร่วมการงานกันมา ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านมีส่วนได้ผลบุญนี้เทอญ สาธุ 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 นอนหลับฝันดีเด้อ